에어컨 호스 터지는 차의 공통점. 자, 2부 시작한다. 에어컨 호스 터지는 차 특징 알려준다. 엔진 마운트 나간 차 타보면 시동 걸 때 덜덜덜, 기어 넣을 때 차가 움찔움찔, 심하면 실내까지 진동 올라옴. 이 상태로 계속 타면 에어컨 라인만 버티는 게 아님, 엔진이 흔들릴 때마다 호스 배선 각종 라인들 전부 스트레스 받는다. 그래서 냉매 넣고 또 새 곳 또 넣고 무한지옥 시작되는 거임. 근데 관리 잘 된 차들은 다름. 엔진 마운트 교체, 팬벨트 관리, 오일류 관리 이런 것만 해줘도 10년 넘게 에어컨 라인 멀쩡한 차 많다. 결국 차는 큰 고장보다 진동 관리가 핵심임. 그리고 진짜 놀라운 건 엔진 마운트만 갈아도 승차감까지 달라진다는 거. 이거 나름 꿀팁 아니냐? 내용이 마음에 든다면 구독, 좋아요, 댓글, 알림 설정까지.